มาเบิดก่อน บอกให้เอาจาน เอาจาน นั่งอยู่ซื่อๆ บอกให้เอาจานมาใส่ มาวางไว้ตั้งนานนะ บ้านเลยเจ้าโอ้ จะเป็นโอกาสดี หน้าที่บุญ ที่ศรัทธาญาติโยมสาธุชน กัลยาณมิตรบ้านโคกกลางของเฮา ที่ได้ร่วมกันเนาะ บุญสงกรานต์หรือว่าเป็นบุญปีใหม่ไทย เฮาก็เฮ็ดตามฮีตตามคอง ฮีต 12 คอง 14 ที่บรรพบุรุษเพิ่นได้เฮ็ดไว้ เฮาก็มาสืบสานต่อ มาสืบสานต่อ เฮ็ดไว้ให้รุ่นลูกรุ่นหลาน ก็สิได้สืบสานต่อจากเฮา ถ้าเฮาบ่เฮ็ดเป็นแบบอย่าง ก็สิมีการหลงลืมไป ของทุกสิ่งอย่าง ของเคยกินบ่ได้กินมันก็เน่า ของเคยเล่าบ่ได้เล่ามันก็ลืม ฉันใดก็ฉันนั้น เอามาแล้วละบ่ เอามาถวายก่อน จานไอ้เจดีย์ทรายมาถวายก่อน เออ เอา ม่วนซะก่อน เป็นโอกาสดีเนาะ ที่เฮาได้มาร่วม ถือว่าเป็นบุญร่วมกันเด้ ศรัทธาญาติโยม การที่เฮาได้พบได้พ้อกัน บ่แม่นการบังเอิญ การบังเอิญบ่มี มีแต่เฮาเคยได้ร่วมกัน แต่ชาติปางก่อน แต่บ่ฮู้ว่าสิอยู่ในสถานะใด แต่ว่าเฮาต้องได้เคยร่วมกัน เฮาจั่งได้ร่วมกัน เพิ่นยังว่า คันแม่นบุพเพสร้าง ปางหลังแต่ชาติก่อน คันแม่นบุพเพสร้าง ปางหลังแต่ชาติก่อน บุญสิหลอมส่งให้ ให้พ้อหน้าฮักแพงกัน คันบุพเพบ่เคยสร้าง ปางหลังบ่เคยร่วม แม่นสิสวมแหวนหมั้นไว้ กะไร้ลางว่าห่างกัน เพิ่นกะยังว่า นี่แสดงว่าเฮามีบุญร่วมกันเบิดสู่ผู้สู่คน ที่ได้มานั่งอยู่ในสถานที่ ลานบุญหม่องนี้ แสดงว่าเฮาเคยร่วมกันมาแต่ชาติปางก่อน เฮาจั่งได้ร่วมกัน ใส่จาน ใส่จานถวาย นั่งลง นั่งลง นั่งงามๆ ก่อน นะ นั่งก่อน สาธุพร้อมกัน สาธุ เอากลับไปใส่ข้องใส่กกเงินบาดต้นเงิน เอาจานไปนำ จานไปนำ เออ ใจเย็นๆ เนาะ 10 ฮู้บ่ท่อเขย เพิ่นว่า 10 ลูกเขยบ่ท่อพ่อเฒ่า แต่ว่าทุกมื้อนี้ 10 ลูกเขยเก่งกว่าพ่อเฒ่าเด้ 10 พ่อเฒ่าก็บ่สู้ลูกเขย แม่น ถูกต้อง เกี่ยว เกี่ยว เกี่ยวสามรอบ เออ สามรอบ หมุนซ้าย หมุนซ้าย เออ ตามเฮามีโอกาส ศรัทธาญาติโยม พากันเฮ็ดเอา สร้างเอา คุณงามความดี คุณงามความดีก็คือบุญ ก็คือบุญ สายสิญจน์น่ะ ใส่บ่ เอาไปให้กล่าวคำถวายซะก่อน เอาไปถูกต้องแล้ว เอาใส่จานแล้วก็ไปพากันกล่าวคำถวายซะก่อน จั่งเอามาถวาย เฮ็ดคือเก่าล่ะ โอ้ย อย่าสิหลงไว้หลายเนาะ ก็พาเพิ่นกล่าวคำถวาย ตั้งนะโมสามจบ พร้อมกัน ตั้งนะโมพร้อมเดียว พุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมานิ มะยัง ภันเต ภัตตานิ สะปะริวารานิ มันบ่แม่น บ่มีภัตตานิ บ่ มันบ่มีภัตตานิ เขาบ่ได้ถวายภัตตาหารเด้ ตัดออกไปภัตตานิ ถวายต้นเงิน ปัจจยานิ นั่นล่ะ ตัดภัตตานิ โอเนสยามะ สาธุ ภันเต สีลวันโต อิมานิ แล้ว ปัจจยานิ สีลวันตัสสะ โอโณชยามะ เข้านะ ปะฏิคคัณหาตุ อัมหากัญเจวะ มาตาปิตุ อาทิกานัญจะ ญาตกานัง ทีฆะรัตตัง หิตายะ สุขายะ ข้าแด่พระคุณเจ้า ผู้ทรงคุณธรรมเจริญ ข้าพเจ้าทั้งหลาย ขอน้อมถวาย ต้นกัลปพฤกษ์ พร้อมทั้งปัจจัยไทยธรรม ขอให้พระคุณเจ้าจงรับ เพื่อประโยชน์และความสุขแก่ข้าพเจ้าทั้งหลาย ตลอดกาลนานเทอญ สาธุ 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 อนุโมทามิ เอามา ให้มีบาตรมาถวาย คือว่าเนาะ มันเกิดขึ้นกัน เขาก็เลยมาดูของทุกสิ่งอย่างนะ คันบ่ได้ว่ามันก็หลงก็ลืม ฉะนั้นเฮาก็ช่วงใดบ้างก็เบิ่งไปนำ จักหน่อยบุญใหญ่เฮาจะเฮ็ดไถนาเด้อ ทำถวายทุกอย่าง ต้นเงินเบิ่งไว้ ไผสิเป็นผู้นำทางศาสนาพิธี เพราะว่าการที่เป็นงาน มีพิธีกรแล้ว ก็มีพิธีการ สุดท้ายก็พิธีกรรม จั่งจบสิ้นได้ เอามาถวายเลย ต้นเงินมา บ่ เอาวางไว้ได้ เอาแต่ต้นเงินมาถวาย เอาของต้นเงิน พี่ฟัง พี่ฟัง ผู้ใดอยู่ใกล้คล้อง กำกันปั้นแน่นๆ ปุ๊บ ตีแป้งเอ้ย ตีคล้อง นั่น อ่ะ ยกขึ้นถวายเลย ยกขึ้นถวายเลย สาธุพร้อมกันเด้อ ให้ดังๆ เอา สาธุ ยกลงไป ย ฮ็ดร่วมกัน เอาไปเก็บอยู่ฮ่ม เก็บอยู่ฮ่ม ซอยกันนับตัว แต่หาก็ยังซอยกันหาเนาะ ในเมื่อเฮาหามาแล้วก็นับนำกัน เพื่อหยัง เพื่อความโปร่งใส เพื่อความบริสุทธิ์ ในช่วงที่มีโอกาส ศรัทธาญาติโยมเฮ็ดเอาคุณงามความดี เพิ่นว่าบุญบุญนี้บ่มีไผปันแก่ บ่ฮอดแยกออกได้ คือไม้ผ่ากลาง คือกับเฮากินข้าว เฮากินเฮากะอิ่ม มันบ่ไปอิ่มท้อง เอาคุณผู้บ่กิน ผู้ใดเฮ็ดผู้นั้นกะได้ ผู้ใดไปผู้นั้นกะฮอด บุญกะเป็นจั่งซั้น ให้จำไว้อย่าหลง เพราะว่าการว่าบุญนี้ ไผเฮ็ดผู้นั้นจั่งได้ มันบ่คือเวียกงานการสร้าง ถ้าเป็นเวียกงานการสร้างเฮาเฮ็ดบ่ได้ ให้ลูกให้หลานเฮ็ดแทนก็ได้ แต่ว่าบุญนี้เฮ็ดแทนกันบ่ได้ ในช่วงเฮามีโอกาสก็หาควบคู่กันไป บ่ว่าสิเป็นทรัพย์ภายนอก หรือว่าทรัพย์ภายใน ทรัพย์ภายในก็คือศรัทธาญาติโยมพากันเฮ็ดอยู่เดี๋ยวนี้ล่ะ เป็นอริยทรัพย์ เป็นทรัพย์ที่หล่นหายบ่ได้ ไฟไหม้บ่ได้ ตกน้ำก็บ่ไหล ตกไฟก็บ่ไหม้ ก็คืออริยทรัพย์ แต่สำหรับทรัพย์ภายนอก ก็คือโภคทรัพย์ ตัวนั้นเฮาก็ต้องควบคู่ไป เพื่อหยังว่าติ เพื่อว่าเฮาหามาใช้ในครอบครัวเหลือหั้นแล้ว เฮาก็ได้มาทำบุญทำทาน อุปัฏฐากอุปถัมภ์ครูบาอาจารย์ คือว่าซอยกันพัฒนาวัดวาอารามของเฮาให้เจริญ ให้เจริญรุ่งเรือง เหลืองเหลี่ยมเนาะ เป็นที่สักการะบูชา หรือว่าเป็นที่เอาไว้ทำบุญ หรือว่าเว้าง่ายๆ เป็นที่พักใจของศรัทธาญาติโยม เพิ่นว่า วัดจะดีมีหลักฐานเพราะบ้านช่วย บ้านจะสวยเพราะมีวัดตัดนิสัย วัดกับบ้านขาดกันช่วยก็อวยชัย ถ้าขัดกันก็บรรลัยทั้งสองทาง ป่ากะเพิ่งน้ำ ศรัทธาญาติโยม น้ำกะเพิ่งบังตม โยมอาศัยพระ พระกะอาศัยโยมพราหมณ์ สังคมเฮานี้กะสันเดียวโดยดัง คันผู้หนึ่งเจ็บป่วยไข้ ทางคนดีกะไปเบิ่ง คันแม่นเสียชีวิตแล้ว กะฮ้องพร้อมส่งสการสันตัว ความสามัคคี นำความสุขมาให้ หรือว่านำความสำเร็จมาให้ ถ้าเฮาขาดความสามัคคีไปแล้ว บ่ว่าสิเป็นงานน้อยงานใหญ่ ก็บ่สามารถขับเคลื่อนไปสู่ความสำเร็จได้ ก็ขออนุโมทนาสาธุบุญกับศรัทธาญาติโยม ที่ได้มีจิตศรัทธา หรือว่าให้แรงศรัทธา ให้ความอนุเคราะห์ อุปัฏฐากอุปถัมภ์ หรือว่าซอยเนาะ ซอยอุปัฏฐากอุปถัมภ์ครูบาอาจารย์ของเฮา โดยดีเสมอมา ศรัทธาญาติโยมเชื่อบ่ การที่เฮามีโอกาสได้ทำบุญกับคณะสงฆ์ บ่ว่าสิเป็นพระรูปใดก็แล้วแต่ ตั้งแต่เฮาได้เห็นก็เป็นบุญตาแล้ว ได้วาจานำก็เป็นบุญปาก ยิ่งเฮาได้อุปัฏฐากอุปถัมภ์ ยิ่งเกิดอานิสงส์ที่ยิ่งใหญ่ เป็นบุญใจ ฉะนั้นแล้ว ก็ขออนุโมทนากับศรัทธาญาติโยมที่ให้ความร่วมมือเนาะ ซอยกันสละเวลาที่มีค่า มาเฮ็ดมาเตรียม เพื่อใส่งานใหญ่บุญใหญ่ของเฮา ให้มันสำเร็จลุล่วงไปโดยดี นี่คือความสามัคคีที่จะนำพาบ้านของเฮาไปสู่ความสำเร็จ ครูบาอาจารย์ที่อยู่นี่ ที่เพิ่นมาอยู่ เพิ่นเฮ็ด เพิ่นสร้าง เพิ่นพาทำ เพิ่นก็บ่ได้หอบใส่เอือกของเพิ่น ที่ดีกะบ้านเฮา คนสิย่อย่องสรรเสริญกะย่อย่องบ้านเฮา คนสิตำหนิกะตำหนิบ้านเฮา เพราะว่าครูบาอาจารย์อยู่กะมีเพียงแค่ดูแลให้ รักษาให้ หม่องใดมันบ่ดี มัน มันบ่งาม มันพัง มันเพ กะปรึกษาศรัทธาญาติโยม ขอแรงศรัทธา เพิ่นกะมีแต่เป็นความคิดให้ เป็นความคิดให้ ผู้สำคัญที่สุดก็คือศรัทธาญาติโยม เป็นผู้หนุนหลัง เป็นผู้หนุนหลัง งานมันจั่งสิสำเร็จลุล่วง ทั้งนี้ทั้งนั้นก็ต้องเออนอฮอหมกกันทั้งสองฝั่งสองฝ่าย บ่ว่าสิเป็นทางฆราวาส หรือว่าทางคณะสงฆ์ มีหยังเฮาก็ปรึกษากัน แล้วละบ่ นับแล้วละบ่ กะศรัทธาญาติโยมสายบุญเบิดสู่ผู้สู่คน เตรียมน้ำเด้อ เพื่อว่าเฮาสิได้มาสวดให้ผู้ที่ล่วงลับไปแล้ว สวดลงดินเลยเด้อ อุทิศให้ผู้ที่ล่วงลับไปแล้ว บ่ว่าสิเป็นบุพการี ผู้มีบุญคุณ เจ้ากรรมนายเวร สรรพสัตว์น้อยใหญ่ ก็สิได้รับส่วนบุญที่เฮาได้อุทิศในมื้อนี้ เท่ากับว่าเฮาได้มาร่วมกันถวายเป็นสังฆทานเด้ อันว่าสังฆทานนี้ย่อมเกิดอานิสงส์ที่ยิ่งใหญ่ สมเด็จพระพุทธองค์เพิ่นบ่ได้จำเพาะเจาะจงว่าเป็นของพระภิกษุรูปใดรูปหนึ่ง ซึ่งของที่ศรัทธาญาติโยมได้นำมาถวายมื้อนี้ เป็นของได้แก่สงฆ์ทั่วสังฆมณฑล ฉะนั้นแล้วจั่งเกิดอานิสงส์ที่ยิ่งใหญ่ กะสุดท้ายท้ายสุดก่อนสิรับพร อาตมาภาพกะขออนุญาตพระอาจารย์ต้อย เจ้าอาวาสวัดจันทราราม เพื่อขอโอกาสท่านกล่าวคำปัตตานุโมทนามัยกับศรัทธาญาติโยมสายบุญบ้านโคกกลางของเฮา กะที่ได้พากันร่วมจัดเตรียมเนาะ สิ่งของทุกสิ่งอย่าง ที่สำคัญในมื้อนี้ได้มาร่วมกันทำบุญใหญ่ มหาบุญใหญ่ กะขอคุณดีความงาม หรือว่าคุณงามความดี ที่ศรัทธาญาติโยมได้ปฏิบัติมาตั้งแต่ต้น จนมาฮอดมื้อนี้ แล้วกะสิได้ปฏิบัติต่อๆ ไป ขออำนาจบารมีของครูบาอาจารย์ทุกรูปทุกองค์ ที่ท่านได้ปฏิบัติมาตั้งแต่ต้นจนมาฮอดเดี๋ยวนี้ จงมาหล่อมาหลอม รวมตัวกันเป็นตาบะ เป็นเดชะ เป็นพลวปัจจัย ให้นำกันนำชูศรัทธาญาติโยม สายบุญบ้านโคกกลางของเฮา เบิดทุกสู่ เบิดทุกผู้ทุกคนเนาะ จงมีแต่ความสุขความเจริญ สัพพทุกข์ สัพพโศก สัพพโรค สัพพภัย สัพพเคราะห์เสนียดจัญไร ก็ให้วินาศสังสันตุ อยู่ในช่วงสงกรานต์หรือว่าปีใหม่นี้ ขอทุกท่านจงมีแต่สิ่งดีๆ สิ่งที่เป็นมงคลเข้ามาในครอบครัว บ่ว่าทุกท่านสิประกอบกิจการใด อยู่ในชอบประกอบโดยธรรมแล้วไส้ ให้มีแต่ความเจริญรุ่งเรือง ร่ำรวย ร่ำรวย บ่ป่วย บ่ไข้ บ่เจ็บ บ่จน จงทุกท่านทุกคนเทอญ ต่อไปกะเตรียมตัวกรวดน้ำรับพร เป็นภาษาบาลีสืบต่อไป ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง ขัง โส อะธิคัจฉติ อายุ ทัง พะลัง บาลัง วัณณัง สุขัญจะ ปะฏิภาณะโต ทีฆายุ ยะสะวา โหติ ยัตถะ ยัตถูปะปัชชะตีติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต อะทาสิเม อะกาสิเม ญาติมิตตา สะขา จะ เม เปตานัง ทักขิณา ปุพเพ กะตะมะนุสสะรัง นะหิ รุณณัง วา โสโก วา ยา วัญญา ปะริเทวะนา เปตานามัฏฐายะ เอวัง ติฏฐันติ ญาตะโย อะยัญจะ โข ทักขิณา ทินนา หิ สุปะฏิฏฐิตา ทีฆะรัตตัง หิตายัสสะ ฐานะโส อุปะกัปปะติ โส ญา